필요한 거 없다는 친구 출산 선물 고민하다가 신박한 가습기 발견해서 보내줬는데 반응이 진짜 최고였어요. 지금까지 받은 출산 선물 중에 가장 신선하고 제일 잘 쓰고 있다고 하더라고요. 이거 그냥 가습기 아니고요. 코비라는 오디오 브랜드의 백색 소음 스피커예요. 은은한 무드 등에 가습 기능까지 들어간 올인원 제품이요. 오디오 브랜드답게 소리가 정말 안정적이고 부드러워서 아기 있는 집에 딱이고 사용법도 직관적이라 더 좋았어요. 기저귀, 옷, 물티슈 말고 받는 사람이 진짜 만족하는 선물 하고 싶다면 출산 선물, 집들이 선물 이걸로 고민 끝내자고요.